ކޮބާ އަޅުގަނޑު އަޑު ލިބޭތަ؟ މައިގަނޑު ގޮތެއްގަ ދައްކަން ހުރި ވާހަކަ ޝަފީގް ކެޔޮޅާ އެ ދެއްކީ. އޭގެ އިތުރަށް ބުނެލަން އޮތީ މިހާރު މި ހުވަދުއަތޮޅު މަސްވެރިން އެބަ ބޭނުންކުރޭ އަޑިއަށް ފައްތާ ލައިޓު، މި 5000 ވޯޓު ލައިޓު، 3000 ވޯޓު ލައިޓު. އެ ޒަހުރީއަށް ކުރިމަތި ކުރުވާ ސުވާލެއް އެއީ. އޭގެ ސަބަބުން އެންވެރިކަމަށް ގެއްލުމެއް ވެދާނެތޯ، ނޫނީ އެންވެރިކަން ދިގު މުއްދަތަށް ހުރެދާނެތޯ؟ ދެން މިހާރު އަޅުގަނޑުމެން ކަޅިހިނގިލި މުއްޔާ ދިމާލެއް އިންނާނެ ބޮއެއް އަޅާ. ކަމަނަ ބޮއެ ކިޔާ ބޮއެ. އޭގެ ބޭރަށް ފިޔޯރީ ކަނޑަށް 40 ވަރަކަށް މޭލު، އައްޑުއަށް 40 ވަރަކަށް މޭލު ބޭރުން ބޮއެއް އެޅުމަކީ އަހަރެމެން މި އައްޑޫ ހުވަދޫ މަސްވެރިން ވަރަށް ބޭނުންވާ ކަމެއް. އެހެންވެ އެކަން ހުށަހަޅާލީ. ދެން ސުވާލަކީ މި އުތުރުގަ މި ހުޅުމާލޭ ބޮއެ، ފޮއްތެ ބޮއެ، މާފުށީ ބޮއެ، ރަންބަންދޫ ބޮއެ، މި ހުރިހާ ބޮއިތަކުގެ މަސްވެރިކަން ކުރާއިރު ފާހަގަވާ ކަމަކީ އެއްދުވަހު ވަރަށް ރަނގަޅަށް މަސް ހުރެފަ، އަނެއްދުވަހު ދާއިރު މި ހުންނަނީ ކޯމަސް ވައްދާފަ. އޭގެ ތަފާތަކަށް ހުވަދުއަތޮޅުގަ އައްޑޫ ހިސާބުގަ ވަރަށް މަދުން ކޯމަސްތައް މި ކަނދުފައްޗާ މި އަންނަނީ. އެއީ ކިހިނެއް ވެގެން ވާ ކަމެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް.